여러분 안녕하세요. 영어 제국의 이영재쌤 인사드립니다. 오늘은 2강 2번을 한번 보도록 하겠습니다. 이 기분은요, 무엇을 고려해보면, 무엇을 고려해보면, 1번 지문이 상당히 까다롭습니다. 해석 연습 많이 하셔야 돼요. 뭐뭐를 고려해보면, 우리의 고유하고 살면서 얻게 되는 믿음을 고려해보면, 됐죠? 뭐뭐에 관하여. 어떻게 상황들이죠. things는 상황들. 근데 여기에서는 굉장히 멋있게 해석을 했어요. 세상 만사. 세상 만사들이 되어야만 한다. 어떻게 세상 만사가 되어야만 하는지에 관한 우리의 고유하고 살면서 얻게 된 이런 믿음을 고려해 보면 됐나요? 우리의 고유한 살면서 얻어지는 이 믿음이 무엇이냐면요. 한마디로 말하면 우리의 기대감이에요. 세상이 좀 이렇게 되었으면 좋겠어. 이런 기대감이 있죠. 됐나요? 그럼 다시 한번 정리해 볼게요. 세상 만사가 어떻게 되어져야 되는지에 관한 우리의 고유하고 살면서 얻게 되는 이 믿음인 즉 우리의 기대감을 고려해 보면 선호도죠. 선호도, 태도, 그리고 믿음에서의 차이는 누군가 선호하는 게 다 다르겠죠. 사람마다. 태도, 믿음, 신념의 차이는 피할 수 없어요. 필연적인 것이에요. 반드시 있다는 거예요. 그런데 이러한 차이점, 요건 차이점들 모두가 해결되어질 필요가 있는 것은 아니다. 모두가 그런 것은 아니다니까. 일부는 해결되기도 하고 일부는 해결되지 않기도 한다는 거죠. 됐죠? 1번 해석 되게 열심히 하셔야 돼요. 마지막 정리 한 번만 더 하겠습니다. 세상 만사가 어떻게 되어져야 되는지에 관한 우리의 고유하고 삶을 통해서 얻어지는 믿음인 즉 우리의 기대감을 고려해 보자면 선호도, 태도, 믿음에서의 차이점은 필수 불가결한 것이다. 필연적인 것이다. 반드시 있는 것이다. 그리고 그러한 차이점 모두가 그러한 차이의 모든 것이 해결되어질 필요는 없다. 사실상 많은 것들이 풍미를 관계에 더해준다. 이거예요. 사실상 많은 차이점들이 어떤 관계에 풍미를 더해주겠죠. 다 조용한 사람만 있어봐요. 세상 재미없어요. 그렇죠? 재밌는 사람도 있고 조용한 사람도 있고 노래도 잘 부르는 사람도 있고 춤 잘 추는 사람도 있고 여러 사람들, 여러 차이점을 가지고 있는 사람들이 있기 때문에 이 관계가 좀 더 풍요로운 것이죠. 됐죠? 여기까지는 이제 1번, 2번에 대해서 이제 3번이 이제 하지만 이제 반대되는 내용이 나와요. 때때로 여러분은 단지 동의할 수가 없어요. 동의할 수 없어요. 그러한 불일치에, 그러한 차이점에 동의할 수 없다라는 것이죠. 됐나요? 몇몇 문제들이 여러분 각자에게 영향을 줍니다. 그리고 아마도 다른 사람에게도 영향을 줍니다. 여러분의 자녀 혹은 직장 동료겠죠? 아시오? 어떤 문제들은 몇 가지 문제점들은 여러분 각자에게 그리고 아마도 다른 사람들, 여러분의 자녀나 직장 동료와 같은 다른 사람에게 영향을 줍니다. 어떤 방식으로요? 그 방식이 무엇이냐? 요구하는 방식. 분명하고 모호하지 않다라는 거니까 확실한이죠. 분명하고 확실한 해결책을 요구하는 방식으로. 몇 가지 문제들은 분명하고 확실한 해결책을 요구하는 방식으로 여러분 각자에게 아마도 여러분의 자녀와 직장 동료와 같은 다른 사람에게 영향을 미칩니다. 여러분과 여러분의 파트너는 메이가 뭐뭐일지도 모른다라는 뜻이에요. 결정할 필요가 있을지도 모르겠습니다. 어디에서 여러분이 살게 될지를. 그리고 이거는 의문사입니다. 뭐뭐인지 아닌지, 빌릴지 아니면 구매할지, 집을 빌릴 것인지 아니면 구매할 것인지를 결정할 필요가 있을 것입니다. 다시 한번요. 여러분과 여러분의 파트너는 어디에서 여러분이 살게 될지 그리고
집을 빌릴 것인지 아니면 구매할 것인지를 결정할 필요가 있을지도 모르겠습니다. 결정은 반드시 만들어져야 되니까 내려져야 되고, 그렇지 않으면 결정은 만들어져야 돼요. 결정이 내려져야 됩니다. 그렇지 않게 되면 여러분은 발견할지도 모릅니다. 여러분 자신이 살고 있는 것을. 여러분 차의 뒷좌석에서 살고 있는 것을 발견하게 될지도 모릅니다. 정리되죠? 그래서 의사결정은 반드시 이루어져야 됩니다. 그렇지 않게 되면, 의사결정이 이루어지지 않으면 여러분은 여러분의 자동차의 뒷좌석에 여러분 자신이 살고 있는 것을 발견하게 될 겁니다. 표현 재밌죠? 종종 여러분은 두 가지 방식인 것을 가질 수 없으니까 두 가지 방식을 가질 수 없습니다. 그죠? 두 가지 몽땅 다 가질 수 없습니다. 그래서 선택은 반드시 만들어져야만 합니다. 그러니까 선택이 반드시 되어져야만 합니다. 됐죠? 그래서 두 가지 것을 다 가질 수가 없기 때문에 그래서 선택이 내려져야 돼요. 예를 들면 여러분은 실질적으로 방문할 수 없어요. 어머니를. 플로리다에 있는 여러분의 어머니와 그리고 커네티컷에 있는 여러분의 아버지를 추수감사절에. 다시 한번요. 예를 들자면 여러분은 추수감사절에 플로리다에 있는 여러분의 어머니와 커네티컷에 있는 여러분의 아버지를 실질적으로 방문할 수 없습니다. 두 분이 따로 떨어져서 살고 있는데 두 분을 동시에 만날 수는 없다 이 말이죠. 그래서 갈등을 대처하는 것은, 됐죠? 이게 큰 주어고 이게 동사입니다. 동명사가 주어가 되니까 3인칭 단수고요. 할 때, 우리가 가로지를 때, ups and downs는요, 맨 위에 있는 거, 아래에 있는 거, 이렇게 우여곡절이 있죠. 오르락 내리락 하는 거요. 인생이 이렇게 오르락 내리락 하는 거니까 우여곡절. 매일의 삶. 그래서 일상적인 삶의 우여곡절을 가로지를 때, 그러니까 좋은 날도 있고 나쁜 날도 있잖아요. 그럴 때 갈등을 처리하는 것은, 해결하는 것은, 대처하는 것은 근데 not just는 뭐뭐일 뿐만 아니라 유용한 도구가 될 뿐만 아니라 그것은, 갈등을 대처하는 그것은 절대적으로 필요합니다. 됐죠? 그 다음에 우리가 가장 바라는 종류의 성공적인 관계와 결과를 위해 그것은, 갈등을 처리하는 것은 절대적으로 필요합니다. 다시 한번 정리할게요. 그래서 우리가 매일의 삶의 우여곡절을 가로지를 때 갈등을 대처하는 것은 유용한 도구가 될 뿐만 아니라 갈등을 대처하는 것은 우리가 가장 바라는 종류의 성공적인 관계와 결과들을 위해서 절대적으로 필요한 것입니다. 정리되시죠? 자, 이번에는 키워드로 전체적인 내용 정리 한번 훑어보겠습니다. 선호나 태도나 믿음에서의 어떤 차이는 필연적입니다. 그러니까 차이는 반드시 있어요. 그렇다고 해서 모든 차이점이 해결될 필요는 없다고 말해요. 그 이유는 우리의 관계에 풍미를 더해주기 때문이에요. 근데 여기서 이 필자가 말하는 것은 하지만 가끔씩 의견 불일치에 동의할 수 없게 된다. 의견 불일치가 있다라는 거예요. 그 의견 불일치를, 그런 차이점들을 좋게만 바라볼 수는 없다라는 거예요. 됐죠? 분명하고 확실한 해결책을 요구하는 방식으로 자신과 다른 사람에게 영향을 미쳐야 되는 어떤 문제점들이 있다는 거예요. 그래서 결정할 필요가 있을 수도 있습니다. 어떤 문제를. 그러니까 그때는 결정이 반드시 내려져야 돼요. 예를 들면 우리가 집을 어디에서 거주해야 될지, 집을 살까 말까, 이걸 결정해야 되죠. 그렇지 않으면 그런 결정을 계속 미루게 되면 집에서 못 살고 그냥 자동차에서 살 수밖에 없다는 거예요. 우리는 선택의 상황에 직면해 있습니다. 그 이유는요, 두 가지 것을 동시에 못하기 때문이에요. 그러니까 살면서 우리가 우여곡절을 겪게 되는데, 그때도 마찬가지로 갈등을 다룰 때도 두 가지 것을 다 할 수 있으면 좋은데 그 갈등을 두 가지 것을 동시에 처리를 할 수가 없어요. 그러니까 우리는 뭐를 해야 돼요? 선택을 해야 되는 거예요. 결정을 내리고 선택을 해야 돼요.
그래서 이렇게 갈등을 처리하는 이 방식이 성공적인 관계와 결과에 절대적으로 필요한 거라고 말을 하고 있습니다. 내용이 좀 어려운 듯 하지만 여러분들께서 여러 번 반복하시면 이 내용을 충분히 잘 이해하실 거라고 생각합니다. 지금까지 시청해 주셔서 감사합니다.